Huijak koktwmani bisingtwi Airport thana bai khobjak Norsingor amchaini Opu De ni nukhungo rwtwkmung khlaikha kephek manwi romnani bagwi Airport thanani naimwthangrok. Rwtwkmungno twidulkha Airport thanani OC Abhijit Mondol khobwi kwbangma naimwthang tei TSR jowanrokbo. Rwtwkmungni jorao sidik ran ser thamchi dok mankha tei kephek manwi paniya khlainai Opu De no bo romwi mankha naimwthangrok. Patimano kethengwi Airport thanani OC Abhijit Mondol sakha kephek manwi phalmano eba chalaimano kasuna bagwino tinini o rwtwkmung. Naimwthang thani koktwma tongmani Opu sal kolok romwino kephek manwi paniya khlai tongo tei bini nogo kwbangma sidik ran tonijak hinwi. A koktwmani bisingtwino rwtwkmung khlaijakha tei kaham bwthaibo mankha. Bini sakao NDPS kerong raida phinwi naimwthangrok rwtwkmung khlai rikha tei dorbar nogo tinino tisajaknai hinwi bo sawi khna rikha. Tei babisa bwkhak teibo saimankha amchaini huijak koktwmani bisingtwi Norsingor amchaio je kephek manwi paniya khlaijagwi tongo eba kubuni samung sitrarok wngwi tongo, a patimungrok bai kwrwngjak, a samungrok bai kwrwngjak Opu mungwi o mafia. Bini sakao kephek manwi paniya khlaimani simi chengwi kubuni patimung bai bo kwrwngjak wngwi kwbangma thanao no kwrwng kwrwng thanarogo koksilchamung bo yapharjak. Paithago naimwthangrok kephek manwi romnani bagwi ongkhorwi bono bo romwi mankha. Haini bai amchaini tong kosong tongnai lukurok bo belaino tongthokjak. গতকালকে দুপুরবেলা আমাদের কাছে একটি ইনফরমেশন আসে যে নরসিংগড় নতুন পল্লীতে অপু দে নামে একজনের বাড়িতে কন্ট্রাব্যান্ড গুডস গাঁজা মজুত আছে। তো তারপর আমরা গোপন সংবাদের ভিত্তিতে অভিযান চালাই, তার ঘরে তল্লাশি চালাই। তল্লাশি চালিয়ে ওর ঘর থেকে 36 কেজি গাঁজা উদ্ধার করা হয় এবং বাড়ির মালিক অপু দেকেও অ্যারেস্ট করা হয়। এর আনুমানিক বাজার মূল্য কত হতে পারে? আনুমানিক 1.5 লাখ টাকা, অনুমান 1.5 লাখ টাকা। শুধু কি গাঁজাই পাওয়া গিয়েছে, না অন্য কিছু পাওয়া গিয়েছে বা অন্য কিছু চেষ্টা করেছেন? না, তল্লাশি চালিয়ে ওনার ঘর থেকে 36 কেজি গাঁজাই উদ্ধার করা হয়েছে। ওনার বিরুদ্ধে কি পূর্বের কোনো এই ধরনের এনডিপিএস মামলার সঙ্গে যুক্ত থাকার অভিযোগ রয়েছে কিনা? আমরা গতকাল যে ওর ঘর থেকে গাঁজা উদ্ধার হয়েছে, আমরা একটা এনডিপিএস অ্যাক্টে আমরা কেস নিয়েছি। ওই কেসের ইনভেস্টিগেশন চলছে। সেই ইনভেস্টিগেশনে জানা যাবে যে ও আগে ওর বিরুদ্ধে কোনো এফআইআর আছে কিনা। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই।